ระพุทธเจ้านิดเดียวไปเกิดอยู่สวรรค์เฉย โอ้ย บักห่าเอ้ย เนาะ นี่แหละ บัดนี้กบ ฟังธรรมที่เขาเจ้าสวดมนต์ทำวัตรไปสวรรค์ ปลาดุกไปสวรรค์ ค้างคาวไปสวรรค์ นี่เรียกว่าเป็นเดรัจฉาน จั่งซั้นล่ะ บัดนี้สัตว์ต่างๆ เหล่านี้ ถ้าเฮาเหยียบมัน มันเครียด มันไปนรกเด้ แล้วขึ้นอยู่กับอารมณ์จิตสุดท้ายของมันคือกันเด้ แล้วเฮาจึงระมัดระวัง หลายอย่างอยู่ดอก ทั้งหมดนี่คือบ่แม่นสิ่งที่นำเอามาเว้ามาคิด แต่ว่าเว้าให้ฟัง ว่าการที่สิเป็นหมู่นี้เป็นยากคือหยัง ต้องมียศถาบรรดาศักดิ์และอำนาจ เนาะ ต้องมียศใหญ่ๆ สูงๆ ต้องเรียนสูงๆ ก่อนเนาะ แม่นบ่ล่ะ มันจั่งสิโกงคนได้หลายแหม โกงคนได้หลาย กระจายการกินแข่งกันนำกัน สมรู้ร่วมคิดกัน เห็นบ่ ปลวกมันยังเป็นโพนแต่ละโพนแต่ละโพนเด้ ปลวกก็สู้กันรบกันเด้ ปลวกบ่ มดแดงมดดำก็สู้กันเด้อ มันเป็นกลุ่มของไผของมันแย่งกัน จั่งซั้นแหละ เหมือนกับต่างประเทศที่เฮาเห็นอยู่เดี๋ยวนี้ ทีแรกสมรู้ร่วมคิดได้ชนะมาแล้ว ก็แบ่งประเทศกันเอง รบกันเองเด้ มันธรรมดาเด้นี่ เว้าความจริงให้ฟังเด้นี่ เรื่องเกี่ยวกับต้นเหตุกับผลกรรม วิบากกรรมที่มันมาเป็นมาเด้นี่ นั่นแหละจั่งว่า ให้เฮ็ดไปเถอะ บ่ต้องห่วงเขาดอก เขาบ่ต้องไปตัดสินเวรกรรมให้ไผดอก เขาเฮ็ดแต่เฮาโลด กรรมสิจำแนกแยกสัตว์เป็นไปต่างๆ นานา ให้เขาไปหาซึ่งกันและกันเองดอก ธาตุเสียก็ไปสู่ธาตุเสีย น้ำมันกับน้ำมันอยู่นำกันบ่ได้ ทั้งๆ ที่มันเหมือนกัน แม่นบ่ล่ะ มันสิแยกส่วนของมันดอก